폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 폐간질의 섬유화에 따른 폐섬유증의 호흡곤란은 항섬유화제로 섬유화 진행 속도를 지연시킨다고 숨참이 좋아지진 않습니다. 폐섬유증은 폐간질의 손상에 의해 섬유화가 진행되는 질환으로 한번 섬유화된 조직은 회복될 수 없기에 섬유화 지연시킴을 목표로 할 수밖에 없는 난치성 불치성 질환으로 알려져 있습니다. 물론 개인적 특이성에 따라 섬유화 진행 속도에는 차이가 있습니다. 더구나 다국적 제약회사의 노력에도 불구하고 항섬유화제의 처치로 진행 속도를 25%에서 50% 정도밖에 지연시킬 수 없어 점점 더 심해져 궁극적으로는 호흡곤란으로 사망하게 되는 질환입니다. 또한 많은 부작용에도 불구하고 항섬유화제의 처치로 비록 섬유화 진행 속도를 조금 더 준다고 하더라도 이미 진행된 호흡곤란이 좋아지진 않습니다. 물론 점점 더 심해지심에 따라 호흡곤란은 더 나빠질 수밖에 없습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.